อันนี้ในทางจิตทางใจที่ได้รับความสุขความสงบแล้ว มันสิสอนเจ้าของกิริยามารยาท เคยฮ้ายเคยด่าว่าจั่งซั้นจั่งซี้ มันอยากอายเบิด ถิ่มเบิด มันอยากอาย มันสิถิ่มไปเอง มันสิบ่เว้า มันสิบ่ว่า มันสิมีแต่เพียรสร้าง เฮ็ดจั่งใดมันสิจบ มันสิงามขึ้นกว่าเก่า กรรมเก่าที่เคยมี มันสิบ่มีโอกาสมาให้พ้อให้เห็นแล้ว มีแต่กรรมใหม่ที่เกิดขึ้น อุปมาคือจั่งต้นไม้ออกดอกออกผลแล้วงาม หอม ดอกไม้มันออกดอกออกผล เบิ่งดูต้นมันแท้ๆ แต่ก่อนบ่เคยมีดอก บ่เคยมีผล กลิ่นหอมก็บ่เคยมี มีแต่ต้นซื่อๆ แต่ว่าคันมันได้ดอกได้ผลออกมาแล้ว บาดนี้เฮาทั้งหลายได้ไปสะออนมัน แล้วต้นไม้แท้ๆ โอ้ย กลิ่นหอมเนาะ เพิ่นยังว่า กลิ่นหอมเนาะ ก็ยังว่า ยังได้ไปใช้ชม ได้ไปสะออนออนซอนนำมันแท้ๆ ดอกไม้นั่น เบิ่งมันเอา บัดกลิ่นแห่งศีลแห่งธรรมของเฮาได้สงบเสงี่ยมแล้ว บาดนี้ โอ้ย แฮ่งเป็นสิ่งน่าสะออนเจ้าของ โอ้ย สะออนเจ้าของ ความเพียรของเจ้าของ คันได้สงบจั่งซั้นแล้ว โอ้ อันนั้นแล้ว สินางหนีจาก จิตใจมันก็สิหนีจากสัตว์นรก จิตใจมันก็สิหนีจากเปรตอสุรกายสัตว์เดรัจฉาน มันหนีจั่งซี้ มันหนีแนวนี้ ใจมันสิบ่น้อมไปหาสัตว์นรก หาเปรต หาอสุรกาย หาสัตว์เดรัจฉาน แต่มันสิน้อมไปหาสวรรค์ หาพรหมโลกพุ้น หานิพพาน ดับทุกข์ได้ แก้ทุกข์ได้ กำจัดทุกข์ได้ กำจัดทุกข์ กำจัดเวร กำจัดภัย กำจัดสิ่งบ่ดีอยู่ในจิตในใจ กำจัดไปมื้อเล็กมื้อน้อยจั่งซี้แล้ว ซ่อยกันกำจัดแบบเบิ่ง ซ่อยกันกำจัดเบิ่งแบบเบิ่งพิมพ์ของกันและกัน แม่นั่นแม่นี่ก็เพิ่นสงบเสงี่ยม เพิ่นก็เป็นตาเบิ่งตากราบตาไหว้ เพิ่นสงบเสงี่ยม จิตใจเพิ่นก็คือสิดีเนาะ พ่อแม่ครูบาอาจารย์พระสงฆ์องค์เจ้า ผู้เพิ่นเพียรเพิ่นเดินเพิ่นนั่งสง่าผ่าเผย กิริยาอาการเพิ่นก็เป็นตาเบิ่งตาชมเนาะ เพิ่นเฮ็ดเพิ่นเพียรเพิ่นสร้างได้ จั่งแม่นบุญเพิ่นเนาะ เฮาเข้านั่งใกล้จิตใจเฮาก็สบาย บ่ฮ้อน บ่กระวนกระวายคือเก่า จิตใจเฮาสงบแล้วก็ โอ้ย บุญเฮาได้พ้อบุญ บุญมันเป็นจั่งซี้ บุญมันอยู่ในจิตในใจเฮานี่ อันนี้เฮาผู้มาใหม่บ่เคยเพียร บ่เคยสร้าง บ่เคยพ้อ บ่เคยพบ บ่เคยเห็น บ่เคยได้สัมผัสความชุ่มความเย็นทางจิตทางใจ ยามเมื่อได้พ้อได้เห็นจั่งซี้แล้ว โอ้ย นั่งไปก็ไห้ไป นั่งไปก็ตื้นตันใจไป น้ำตาไหลไป คือจั่งมันทุกข์ทรมานกะโลเอาโลด นั่งอยู่ไสก็ไห้ ยืนก็ไห้ นอนก็ไห้ น้ำตาไหลรินริน บ่แม่นความทุกข์พอน้อย แต่ว่าความปีติและสุขทั้งหลาย ความปีติคือความสุขทั้งหลายมันล้นในจิตในใจพู้นแล้ว ล้นออกมาจากจิตจากใจเป็นน้ำตาไหลหลั่งปีติ ความสุขประเภทนี้น้ำตามันไหลออกมา บ่แม่นบาป บ่แม่นเวร บ่แม่นภัย แต่ว่าความสุขทั้งหลายมันล้นมาจากจิตจากใจ น้ำตามันก็ล้นออกมาให้เฮาได้เห็นได้เบิ่ง โอ้ย ลางเทื่อก็เป็นตาอายเพิ่นผู้เห็น เพิ่นผู้เบิ่ง เพิ่นผู้สังเกตเฮา แต่ว่าเฮาทั้งหลายก็มองเห็นอยู่ว่าบ่แม่นทุกข์ บ่แม่นไห้ บ่แม่นเสียใจ แต่น้ำตามันคือไหล จิตใจมันก็บ่แม่นว่าทุกข์เศร้าโศกาอารุณแนวนั้นแนวนั้น จั่งซั้นจั่งซี้ เหตุให้ทุกข์ใจก็บ่มี แต่ว่ากินข้าวแท้ๆ ก็ไห้ไปนำ เพิ่นว่า กินข้าวแท้ๆ ก็ไห้ไปนำ เดินจงกรมก็ไห้ไปนำ นั่งภาวนาอยู่ก็ไห้พร้อม โอ้ อันนี้บ่แม่นไห้ด้วยความทุกข์ใจ เพิ่นว่าน้ำตามันไหลเพราะอาศัยปีติมันเอิบอิ่ม คือจั่งน้ำในโอ่งในไหมันเต็มแล้ว มันก็ล้นออกมาภายนอกให้เฮาเบิ่งว่า โอ้ น้ำมันเต็มโอ่งแล้วเนาะ น้ำมันเต็มไห น้ำมันเต็มหม้อ น้ำมันเต็มขวด น้ำมันเต็มแก้ว น้ำมันเต็มโอ่ง คันมันเต็มแล้วมันก็ล้นออกมาให้เฮาเห็นเฮาเบิ่งคือกัน แต่ว่าคันมันบ่ทันได้เต็มติ แม่นสิตักใส่ปานใด คันน้ำมันบ่ทันเต็ม สิให้มันล้นไหลออกมาทางนอกให้คนทั้งหลายได้เบิ่งได้ชม มันก็บ่มีได๋ อันนั้นคือน้ำมันบ่เต็มโอ่งเต็มไห เต็มหม้อเต็มขวดเต็มแก้ว น้ำจิตน้ำใจคือบุญทั้งหลายนี่ก็คือกัน คันมันบ่ทันเต็ม บ่ทันสมบูรณ์ มันก็บ่เกิดขึ้นแล้ว สิให้มันอิ่มมันเต็ม มันก็บ่อิ่มบ่เต็ม สิให้มันอ่อนโยน มันก็บ่อ่อนบ่โยน โบราณเพิ่นกล่าวไว้ตัวหนึ่งว่า คันแม่นหม้อและไห คันแม่นมันบ่มีน้ำในหม้อในไห มันหากเสียงดังโป่งโป่งเป่งเป่ง เฮาไปเคาะมันหากดัง แต่ว่าหม้อและไหทั้งหลายทั้งปวง คันมันมีน้ำเต็มหม้อเต็มไหเต็มโอ่ง ไปเคาะมันบ่ดังได๋ ผู้ที่มีจิตมีใจอันดีอันงามอันสงบดีแล้วก็ โอ้ย อิ่มเต็มอยู่หั่น เว้าหยังก็เว้าค่อยๆ เว้าหยังก็เว้าแต่ความจริงความสัตย์ เฮ็ดหยังทำหยังก็เป็นไปเพื่อความสงบ คือมันอิ่มมันเต็มนั่นเอง แต่ว่าผู้ที่บกพร่องบัด ผู้ที่บกพร่องบ่อิ่มบ่เต็มบัด เฮ็ดหยังก็โป่งโป่งเป่งเป่ง ส่งลงเต็งเด้งย่างย่าง นอนนอนเดินเดินก็ โอ้ย เตะหม้อเตะไหเตะไม้พานไปเรื่อย คือจั่ง โอ้ จักสิว่าจั่งใด อันนั้นคือมันบ่อิ่มบ่เต็ม คันบ่อิ่มบ่เต็มก็คือ แบกกะต่า แบกสิ่งแบกของ หาบกะบุงกะต่า บ่มีของอยู่ในกะบุงกะต่า ความนิ่มความนวลมันก็บ่เกิดขึ้น เอาอุปมาของปานนั้นแล้ว เพื่อให้จิตใจเฮานี่เห็นตามความเป็นจริง แต่ว่าอุปมาอุปไมยจั่งใดก็สู้จิตสู้ใจผู้เพิ่นสงบบ่ได้ ผู้เพิ่นมีความสุขแล้ว ปราณีตกว่านั้น ความลึกซึ้งทางจิตทางใจเพิ่นคักกว่านั้น อันนี้ความสงบทางนอก มองเห็นกันอยู่ ผู้เพิ่นมีความสุขเฮาก็สังเกตเอา แต่ว่าความทุกข์ทั้งหลาย ผู้เพิ่นมีบาปมีเวรเนี่ย ก็เห็นได้ง่ายเด้ เว้าก็เว้าไปในทางเข้าดงเข้าป่า ย่างก็ย่างไปบ่สำรวม โป่งโป่งเป่งเป่ง พุ้นพี้เขาฆ่ากัน เบียดเบียนฆ่ากัน เบียดเบียนกัน ฆ่าฟันลันแทงเกา โอ้ย สัตว์เดรัจฉานคือจะมาโหดแท้ เขาคือเฮ็ดได้ทำได้ คือเขาว่าได้ ฮ้ายกันได้ เขาคือเคียดให้กันได้ สูนให้กันได้ คันแม่นเคียดยามใด สูนแนวใด โอ้ย อันนั้นภาษาธรรมภาคปฏิบัติแล้วเบิดบุญ แล้วว่าเต็มด้วยบาป เพิ่นว่า เบิดบุญแต่ว่าเต็มด้วยบาป คำนี้พอเว้าขึ้นมาปั๊บ มันเต็มหัวใจเด้อ โอ้ย บ่ต้องกล่าวหยังหลายว่า เบิดบุญเต็มด้วยบาป เขาจั่งฮ้ายกันได้ เขาจั่งด่ากันได้ เขาจั่งประหัตประหารกันได้ เพราะเขาเบิดบุญ เบิดบุญในที่นี้ก็บุญในจิตในใจ คือความเอิบอิ่ม ความเมตตา ความสงสาร ความฮัก ความแพง ความซื่อตรงต่อศีลต่อธรรมของเขานั้นเบิดไป มีตั้งแต่บาป ความโหดร้าย จิตใจอันบ่มีปีติ บ่มีความสุขหล่อเลี้ยง มีตั้งแต่บาปบีบคั้น อันนั้นเรียกว่าเบิดบุญ บุญคือความอิ่มความเต็ม เขาบ่มีความอิ่ม เขาบ่มีความเต็ม อันนั้นคือเขาเบิดบุญ บ่แม่นเบิดบุญ เขาคือคนตายจากโลกนี้ อันนั้นบ่แม่นเบิดบุญ แต่ว่าเบิดชีวิต ในความเป็นมนุษย์ ชีวิตเขาเบิด ชีวิตเขาแตกสลาย แต่ว่าคำว่าเบิดบุญในที่นี้ก็คือ ความอิ่ม ความเต็ม ความสุขทางจิตทางใจเขาเบิด คันความอิ่ม ความเต็ม ความสมบูรณ์ ความอ่อนโยนเมตตาทางจิตทางใจเขาเบิด อันนั้นเขาเบิดบุญ แต่ว่าเขาเต็มไปด้วยบาป เฮาทั้งหลายเห็นจั่งซี้แล้วเนี่ย โอ้ โอ้ มีจิตมีใจอันอ่อนโยนน้อยๆ หนุ่ม น้อยๆ หนุ่มๆ เฒ่าๆ แก่ๆ ก็ตาม บ่ได้ว่าผู้ใดทั้งสิ้น ยามมาเบิดบุญมีแต่บาปแล้วก็เป็นแนวนั้น แต่ว่าคันตรงกันข้าม น้อยๆ หนุ่มๆ เฒ่าแก่นำกันอยู่จั่งซี้แล้ว ยามมาเห็นบุญแล้ว มีตั้งแต่บุญนำกัน บ่มีบาปมาแก้ม มีแต่บุญมาห่อหุ้มกายใจของผู้น้อยผู้หนุ่มผู้เฒ่าผู้แก่ แม่นเบิด อยู่นำกันอย่างสุขสงบร่มเย็น คือจั่งพรหมอยู่นำกันหลายๆ คือจั่งเทพเทวา คือจั่งพระพรหมผู้เพิ่นอยู่นำกันหลายๆ เพิ่นกล่าวไว้ว่า ใบไม้ใบหนึ่งแท้ๆ เทวดาอยู่นำกันบ่สามารถพรรณนาจบเสี้ยงสิ้นได้ว่ามากน้อยส่ำใด ต้นไม้ต้นหนึ่งเป็นวิมานของเทพ ต้นไม้ต้นหนึ่งเป็นวิมานของพรหม คันเพิ่นอุปมาจั่งซั้น บ่สามารถพรรณนาให้จบเสี้ยงสิ้นได้ว่าเพิ่นอยู่นำกันมากน้อยส่ำใด อันนั้นเพิ่นอยู่นำกันด้วยความสุข บ่มีเวรบ่มีภัย อยู่ไผอยู่มัน เสวยความสุขของไผของมัน คือจั่งกันกับเฮาทั้งหลายผู้อยู่นำกันจั่งซี้แล้ว อยู่นำกันหลายๆ นั่งเดินจงกรม ความเพียรของไผของมัน ก็สุขของไผของมัน อยู่นำกันแบบมิตรแบบสหาย แบบพี่แบบน้อง แบบพ่อแบบแม่ แบบพระพรหมทั้งหลายผู้อยู่นำกันนั่นล่ะ บ่ได้มีผู้หญิง บ่ได้มีผู้ชาย บ่ได้มีผู้หญิง บ่ได้มีผู้ชาย บ่ได้มีผู้เฒ่า บ่ได้มีผู้แก่ พรหมทั้งหลายเป็นผู้มีความสุขคือกันทั้งเบิด สิประณีตลึกซึ้งแตกต่างกันส่ำนั้น แต่ว่ารูปร่างของพรหมนั้นก็เสมอภาคกันเบิด เฮาภาษาใจคือความสุข คันแม่นพ่อแม่นแม่ แม่นพี่แม่นน้อง พระสงฆ์องค์เจ้าทำความเพียรแล้ว ความสุขนั้นคือกัน เพิ่นว่า ความสุขความสงบนั้นคือกัน แตกต่างกันแต่น้อย แต่หยาบและประณีตเท่านั้น คันมาอยู่นำกันด้วยความสุขจั่งซี้ หยาบประณีตยิ่งหย่อนกว่ากันส่ำนี้ ก็มีความสุขไปในทางเดียวกัน ก็อยู่ของไผของมัน เสวยวิมานของไผของมัน เสวยความสุขของไผของมัน พระพรหมเพิ่นเป็นจั่งซี้ตั๊ว แต่ว่าคันจิตคันใจเฮาบ่ได้รับความสุขจั่งซี้ บ่ได้รับความสงบจั่งซี้ ก็ยังมีผู้หญิงผู้ชาย เพิ่นว่า ยังมีแยกเพศ แยกหญิงแยกชายอยู่ แต่ว่าคันเข้าสู่ความสงบแล้ว โอ้ย บ่ได้ว่าหญิง บ่ได้ว่าชาย ได้ความสุขอันเดียวกัน เอิบอิ่มทั้งจิตทั้งใจคือกัน ราคะ โทสะ โมหะ ถูกสมาธิครอบงำไว้ บ่มีโอกาสโผล่ขึ้นมาแล้ว อาศัยฌานเป็นเครื่องอยู่ อาศัยสมาธิเป็นเครื่องอยู่ ปราบกิเลสทั้งหลาย ข่มกิเลสทั้งหลายเหล่านั้นไว้ โอ้ เป็นจั่งซี้ตั๊ว ยามเมื่อเพิ่นได้เพียรสร้างอยู่ฮู้จั่งซี้แล้ว ก็สั่งสมให้มันกล้า ให้มันแก่ขึ้นกว่าเก่า สั่งสมให้มันช่ำชองขึ้นกว่าเก่า สั่งสมให้มันคล่องแคล่วว่องไวขึ้นกว่าเก่า อาศัยวิมานของเจ้าของอยู่ซุมื้อเช้าสายบ่ายค่ำกลางคืน แฮ่งเข้าไปอยู่ความสุขของเจ้าของ วิมานของเจ้าของ ส่ำสวรรค์ ส่ำเข้าไปสู่สวรรค์ทางดิบ ส่ำเข้าไปสู่สวรรค์ทางชีวิตของเฮายังบ่ทันได้ตายนี้ เฮาไปสู่สวรรค์ซุมื้อ เฮาไปสู่พรหมโลกซุมื้อ ดีกว่าไปสู่นรกซุมื้อ ดีกว่าไปสู่เปรตซุมื้อ ดีกว่าไปสู่สัตว์เดรัจฉานซุมื้อ อันนี้เปรียบเทียบกันเห็นจั่งซี้ ย้อนภาคปฏิบัติเฮาเข้าไปหาความสุขพ้อแล้ว มันสิเป็นแนวนี้ เข้าไปเห็น เข้าไปฮู้ เข้าไปสัมผัสแล้ว มันสิเป็นแนวนี้ ฉะนั้นผู้สิเข้าไปเดินจงกรมนั่งภาวนาอยู่ดงอยู่ป่า อยู่หม่องใดก็ตาม อันนั้นเพิ่นเข้าไปสู่สวรรค์พรหมโลก เข้าไปสู่พรหมของเพิ่น เข้าไปสู่ฌาน เข้าไปสู่ความสงบของเพิ่น แต่หากตรงกันข้าม คันมองเบิ่งในแง่หนึ่ง คนบางคนที่เข้าไปสู่สัตว์นรก ไปสู่เปรต ไปสู่อสุรกาย ไปสู่สัตว์เดรัจฉาน ร่างกายเป็นมนุษย์คือกัน แต่ว่าเขาเหล่านั้นก็ไปเป็นสัตว์นรก แฮ่งไปเป็นสัตว์นรกบ่อย แฮ่งเป็นทุกข์บ่อย ไปเป็นเปรตบ่อย ก็แฮ่งเป็นทุกข์บ่อย ไปเป็นสัตว์เดรัจฉานบ่อย ก็แฮ่งเป็นทุกข์บ่อย อันนี้มันสิเห็นตามความเป็นจริงจั่งซี้ แยกกันออกโดยบ่ต้องมีผู้บอก เพราะจิตมันได้ไปครอบงำตัวใด อันใดครอบงำไว้ มันก็สิไปแนวนั้น แยกเอง หมู่ของเปรตก็ไปหาเปรต หมู่ของสัตว์นรกก็ไปหาสัตว์นรก หมู่ของสัตว์เดรัจฉานก็ไปหาสัตว์เดรัจฉานคือกัน แต่ว่าหมู่ของเทวดาก็ไปหาเพิ่น ผู้ได้เป็นเทวดา จิตใจอันดีอันงาม มีปีติสุขอยู่หั่น ผู้ของพรหมก็ไปหาพรหมคุยกันแล้ว อ้อมแอ้ม อ้อมแอ้ม เว้าก็เว้าแต่ในทางสิให้จิตใจนั่นไปในทางเดียวกัน สุขสงบร่มเย็นนำกัน ฉะนั้นหมู่สงฆ์สมณะชีพราหมณ์ในสถานที่แห่งนี้ เฮาเห็นกันจั่งซี้ เดินนั่งนำกัน เห็นเพิ่นเฮ็ด เห็นเพิ่นทำแล้ว จิตใจเฮาก็น้อมเข้าหาเพิ่น แม่นแล้ว เฮาย่างไปถูกทางแล้ว เห็นเหตุจั่งซี้แล้ว เฮาก็บ่ได้ขี้คร้าน บ่ได้ท้อ บ่ได้ท้อ บ่ได้ถอด บ่ได้ถอยแล้ว ในความเพียร เห็นเพิ่นเฮ็ด เห็นเพิ่นทำ แม้สิเวลาบ่หลาย 9 คืน 10 มื้อ ได้เพียรมาจั่งซี้ก็ โอ้ย ฮู้จักทางจั่งซี้แล้วก็พากันเฝ้ากันย่างจ้องแจ้ง จ้องแจ้งเข้าสู่ลานธรรมตั้งแต่เช้า ทำความเพียรตั้งแต่เช้าจนค่ำ ยามบ่ได้ทำความเพียรตั้งแต่เช้าจนค่ำ กลางคืนพักผ่อนได้ชั่วคราวก็มาทำความเพียรอีก ชีวิตจิตใจมีคุณมีค่า เห็นค่าของชีวิตจิตใจจั่งซี้แล้วก็บ่ขี้คร้านแล้ว หาความสุขใส่เจ้าของไปสู่สวรรค์พรหม ไปสู่พระนิพพานให้เจ้าของ อันนี้ฮักแพงเจ้าของจั่งซี้ จึงยกตนยกโตยกกายยกใจของเจ้าของเข้าไปสู่ศีลสู่ธรรมอันดีอันงาม เป็นนักปราชญ์บัณฑิต สืบศีลสืบธรรมเข้าสู่กายสู่ใจ ใส่จิตใส่ใจของเจ้าของ ใส่พ่อใส่แม่ใส่พี่ใส่น้อง โอ้ย จั่งแม่นคุณค่าของพระศาสนามีมากมายก่ายกองจั่งซี้เนาะ ก็สิมีตั้งแต่ความเจริญรุ่งเรืองขึ้นไปหน้า คือจั่งอาบน้ำเกลี้ยงแล้วสะอาดงามพอควร คนทั้งหลายคือกันอาบน้ำเกลี้ยงแล้วบ่แล้ว คันสิให้ไปลงสู่ส้วมสู่หม่องสกปรกคือเก่าก็บ่อยากไป จิตใจมันได้รับความสุขความสงบแล้วก็คือจั่งขึ้น บุคคลผู้ขึ้นจากสิ่งสกปรก จากตมจากโคลนจากมูตรจากคูถแล้วก็บ่อยากกลับลงไปอีก ส่วนผู้ติดอยู่ในตมในโคลนในมูตรในคูถทั้งหลายก็คือ อาศัยราคะโทสะและโมหะนั่นเป็นมูตรเป็นคูถของสกปรกอยู่ อันขึ้นมาบ่ได้ อันนั้นก็คือเฮาตั้งแต่คราวครั้งก่อนกี้แล้ว คิดย้อนเบิ่งจั่งซี้แล้วเป็นตาละอาย เป็นเสียดาย เป็นตาหน้าเสียดายชีวิตที่ไปหลงเล่นอยู่ในมูตรในคูถเด้ จิตใจมันสิสอนเจ้าของขึ้นมาจั่งซี้ จิตใจมันได้รับความสะอาดสะอ้านแล้วมันสิสอนเจ้าของจั่งซี้ ซุมื้อ ซุมื้อ เว้าภาษาบ้านเฮาแล้วมันฮู้จักทางย่าง มันฮู้จักทางไป ทางเป็นไปเพื่อสวรรค์พรหมโลกนิพพาน มันบ่ได้บอกยากแล้วบาดนี้ บ่ได้มีผู้เอิ้น บ่ได้มีผู้กู้ บ่ได้มีผู้บอก บ่ได้มีผู้เว้า บ่ได้มีผู้ว่ายาก ว่าแต่เห็นฮู้เหตุเพิ่นเฮ็ดเพิ่นทำอยู่พุ้นอยู่พี้ ใจมันน้อมไปแล้ว อยากไปเฮ็ดอยากไปทำนำเพิ่นเป็นหมู่ หมู่เพิ่นได้ หมู่เพิ่นเห็น หมู่เพิ่นฮู้ หมู่เพิ่นเข้าใจ หมู่เพิ่นมีความสุขคักกะด้อ เฮาสิอยู่ที่ส่ำ เฮาสิหลีอยู่จั่งซี้ก็บ่แม่นแล้วบาดนี้ ว่าแต่มีหม่องมีบ่อนเพียรสร้าง เดินจงกรมนั่งภาวนา มันสิน้อมไปโลด อยากหาหมู่มีพลังซ่อย คือจั่งไต้เทียนหลายเล่ม ความฮุ่งก็หากมีหลายขึ้นกว่าเก่า เฮาก็ส่ำเทียนเล่มเดียว อยู่บ้านอยู่เฮือนอยู่ซานส่ำเทียนเล่มเดียว ไต้อยู่ม่องๆ อยู่หั่น ฮุ่งก็ส่งส่ำนั้น แต่ว่าคันเขาหาหมู่หาเพื่อนหามิตร หาพ่อแม่ครูบาอาจารย์แล้ว มันส่ำเทียนหลายเล่ม ไฟในดวงมันก็ฮุ่งกว่าเก่า จิตใจของเฮาก็แฮ่งแจ่มชื่นเบิกบาน ยิ้มแย้มแจ่มใสขึ้น พอเห็นหมู่เห็นเพื่อน เห็นสิ่งที่เป็นมงคล ตนตัวเฮาก็เข้าในกลุ่มของผู้มีศีลมีธรรมอันดีงามแล้วก็ โอ้ย มื้อนี้มื้อหน้า มื้อที่ผ่านมาก็มีแต่ความเอิบอิ่ม มื้อนี้มื้อหน้า มื้อที่ผ่านมาก็มีแต่ความสุขจั่งซี้ อันนี้ก็เป็นหน้าที่ของเฮาสู่คน ได้หลักการจั่งซี้แล้ว คุ้มครองรักษากันเป็นแบบอย่างของกันและกัน ฉะนั้นอย่าขี้คร้านกำหนดเด้อข้าน้อยเด้อ ตั้งสติกำหนด มีหลักการ มีวิธีการ ที่สิเข้าไปสู่ความสุขความสงบก็คือกำหนด ตั้งสติกำหนดคือว่ามานั่นล่ะ คันเฮามีสติกำหนดแล้วก็ อันนั้นมันสิไปฮอดเองมันดอก ไปฮอดหม่องฮอดบ่อนเองมันดอก ฉะนั้นอย่าขี้คร้านกำหนด อย่าขี้คร้านกำหนด อย่าสินั่งอยู่ซื่อๆ คันเฮาขี้คร้านกำหนดนั่งอยู่ซื่อๆ มันบ่ไปบ่เกิดบ่มีใด แผ่นดินก็แผ่นดินว่างเปล่า ข้าวสิปลูกลงใส่แผ่นดิน มีอยู่หั้งบ่ปลูกจักเทื่อ อยากได้ข้าวมากิน คันแม่นบ่ปลูกลงแล้ว มันก็บ่เกิดขึ้น แผ่นดินก็ว่างเปล่า ตนตัวเฮานี่ก็คือกันได๋ สมาธิ สมาบัติ มรรคผลนิพพานมี แต่ว่าเฮาบ่ปลูกลงใส่กายใส่ใจ สติเฮาบ่ดี มันก็บ่เกิด ฉะนั้น ตั้งสติกำหนดเด้อ